దగ్గుమందు వల్ల హార్ట్ బీట్ పెరుగుతుంది. పిల్లలకు ఇది మరింత ప్రమాదకరం. హెచ్చరిస్తున్న వైద్యులు. దగ్గు సిరప్ ఆరోగ్యానికి చేటు చేస్తుందని వైద్యులు హెచ్చరిస్తున్నారు. ముఖ్యంగా పిల్లలకు ఇది మరింత హాని చేస్తుందని చెబుతున్నారు. దుమ్ము ధూళి వల్ల పిల్లల్లో దగ్గు వస్తుందని, దానిని సహజ విధానంలో నయం చేయాలి తప్పితే దగ్గు సిరప్ వాడాలంటూ వైద్యులు సిఫారసు చేయడం మానుకోవాలని సీనియర్ పీడియాట్రిషియన్ డాక్టర్ సతీష్ డియో పుజారి చిన్నపిల్లల వైద్యులకు సూచించారు. అభివృద్ధి చెందిన దేశాలు ఇప్పటికే దగ్గుమందును నిషేధించాయని పేర్కొన్నారు. దగ్గు ద్రావణంలో ఉండే మత్తు వల్ల గుండె కొట్టుకోవడం పెరుగుతుందని డాక్టర్ సతీష్ తెలిపారు. పిల్లల శ్వాస ప్రక్రియపై విపరీత ప్రభావం చూపిస్తుందని వివరించారు. దగ్గు సిరప్ను పిల్లలు వాడడం అత్యంత ప్రమాదకరమని మరో వైద్యుడు డాక్టర్ ముజావార్ తెలిపారు. మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, మీ ఫ్రెండ్స్ తో షేర్ చేసుకోండి, కానీ సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. థాంక్స్ ఫర్ వాచింగ్.